สวัสดีครับ เอฟซีช่องจรัสวิดีโอนะครับ แอดจรัสวิดีโอครับ นี่ครับ มื้อนี้เราก็มาใส่กุ้งนะครับ ยามเย็น 3-4 โมงครับนี่ ก็ใส่มาแล้วครับผม มาแต่พู้นนะครับผม นี่ครับที่ใส่แล้วนี่ อย่าลืมป้อมนะครับพี่น้อง นี่ใส่ไปแล้วพู้นผม ได้ประมาณ 40 กว่าลังนะครับ โอ้โห อันนี้ก็ นี่ครับสายนี้ สายผูกมันยาวนะครับพี่น้องเด้อ ใส่ป้อม เวลาเฮายามตอนเช้ามันสิเห็นป้อมนะครับ ฟองน้ำ เหยื่อของเฮาก็มีรำ ขั้วไหเหลือง ข้าวสารขั้วไหเหลืองครับ ขั้วไหดำนะครับ แล้วก็หัวอาหาร ในถุงแยงนี้มันมีอันหมากหินนะครับ ถ่วง แล้วก็คั่วแล้วเอาหัวอาหารปลาดุกคลุกครับ คลุกให้เข้ากันกับอันรำกับอันนี้แหละครับ แล้วก็มีหินลูกหนึ่งครับ แล้วก็มัดใส่ แล้วก็เอาน้ำหยดใส่มันเปียกๆ เด้อพี่น้องเด้อ เวลาเฮาใส่ก็ใส่ริมตะฝั่งเลย น้ำตื้นๆ เพียงหัวเข่านะครับนี่ โยนไปได้ประมาณ 40 ลังแล้วครับ ของผมมีประมาณ 60 ครับ บางมื้อก็ได้ ปีกายหั้นได้ 2 โล โลครึ่งครับ ปีนี้หั้นกุ้งบ่อยากมีปานใดครับ พี่น้องอยากฮู้จักก็เยียงเบิ่งแคมตะฝั่งเด้อ เวลามายามตี 4 ครับ อย่าให้มันแจ้งนะครับ มายามแจ้งบ่ได้ครับ เพราะว่ามันเหลือน้อยครับ นี่ ในถุงแยงนะครับ มันสิออกตามอันนี้ มันฮู้จักได้ครับนี่ ปากนี่ เพราะว่ามันอ้าอยู่ตลอดนะครับเนาะ เอาบักแปดฮูหรือ 10 ฮูนะครับ อันนี้ที่ผมเอามานี่ ไม่หยัง มายามให้มันแล้วก็สว่าง เพราะหยัง มันเหลือน้อยครับ เวลามันแจ้งแล้วมันสิออกเหลือ มันเหลือน้อยครับ มีประมาณจักถ้วยน้อยนี่ก็สิเหลือจักครึ่งครับ มันสิบ่ได้หลายครับ พี่น้องก็ให้มันห่างจากก้นจักหน่อยนะครับ เนี่ยว่า เพราะหยัง กะปูสิกินครับ มันกัดนะครับ ครับนี่แหละครับ ป้อมโฟมนะ พี่น้องเห็นบ่ ป้อมโฟมนะครับ ขาวๆ เนี่ยนี่ เวลาเฮามายามตอนเช้าเนาะ มันสิฮู้จักว่ามันอยู่จุดใดจุดใดนะครับ มันสิบ่หลง อันใส่เชือกประมาณหว่างว่าเนี่ยครับ ผูกใส่ข้างหลังมันนี่ ผูกใส่หลังอันขาวๆ นี่ที่เพิ่นเอามาให้นี่ นี่ครับ ผูกต่อกันมานี่เลยนี่ แล้วมาใส่ป้อมอยู่ข้างท้ายครับนี่ นี่ครับ เวลาน้ำประมาณลึกประมาณเพียงหัวใจเพียงแอว เฮาสิฮู้จักว่า น้ำเพียงแอวเนาะ เฮามาเราเห็นป้อมนี่ครับ นี่ เห็นป้อมตอนเช้านะ เฮาเยียงใส่ประมาณตี 4 มายามใส่คุเด้อครับพี่น้อง ถ้าเดินนี่คือสิพับเมือแหละ ใส่กระสอบเมือเลย แต่ผมส่วนมาก ผมสิอันถือคุถังมาแล้ว เปิดก้นมาแล้ว เขย่าเขย่าใส่แล้วเมือแล้วเรียบร้อยแล้วครับ อันนี้เพราะว่าเมือแล้วเฮาก็มาตากเลย อันนี้พี่น้อง บ่ต้องถิ่มเด้อเหยื่อนี่กะ มื้ออื่นมาเฮาก็ใส่หัวอัน เปิดใส่หัวอาหารปลาดุกหน่อยหนึ่งก็มาโยนใหม่ครับ เพราะว่าสองมื้อสิเปลี่ยนเหยื่อเทื่อหนึ่งครับ นี่ครับ ผมใส่ไปแต่พู้นแล้วครับนี่ ก็สิใส่ลงไปใต้อยู่แหละครับ นี่แหละครับที่ผมใส่ไปนะ นี่ครับ นี่ เข้ามาดูแล้วก็อย่าลืมกดติดตาม กดแชร์ กดอันซับสไครบ์ให้นะครับเด้อ เพื่อเป็นกำลังใจคลิป